వెల్కమ్ టు మై ఛానల్ రిప్లేస్ హహకామాక్షి. ఎలా ఉన్నారు అందరూ? బాగున్నారా? మీరు కనుక నా ఛానల్ మొదటిసారిగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. పక్కనే ఉండే బెల్ ఐకాన్ కానీ క్లిక్ చేశారంటే నేనే వీడియో చేసినా మీకు వెంటనే నోటిఫికేషన్ వచ్చేస్తుంది. ఫ్రెండ్స్, ఈరోజు మనం హెల్దీ ఫ్యాట్ కట్టర్ డ్రింక్ జింజర్ టీ పెట్టేసుకుందామండి. ఇంకెందుకు ఆలస్యం, తయారీ చూసేద్దాము. ఒక చిన్న అల్లం ముక్కని తీసుకొని శుభ్రంగా కడిగి పీల్ అవుట్ చేసేసి ఇలాగా చిన్న చిన్న ముక్కలుగా కోసేసుకొని ఈ ముక్కల్ని ముందుగా ఒక గిన్నెలో వాటర్ పోసుకొని, గ్లాస్ వాటర్ అండి కొలతగా, మీరు ఏ గ్లాస్తో తీసుకోవాలనుకుంటారో ఆ గ్లాస్ వాటర్, దాంట్లో ఈ నీళ్ళు బాగా వేడెక్కాయి అనుకున్నప్పుడు, బాగా మరుగుతున్నాయి అనుకున్న టైంకి అల్లం ముక్కలు వేసి 1 మినిట్ ఉంచి స్టవ్ ఆఫ్ చేసేసేయాలి. స్టవ్ ఆఫ్ చేసేసి దాన్ని కూల్ అయ్యేంత వరకు ఉంచాలండి. కూల్ అంటే మరీ కూల్ కాదు, గోరువెచ్చగా. ఇదే కాదండి, ఏ డ్రింక్ చెప్పినా సరే గోరువెచ్చగానే నేను చెప్పేది. అల్లం అనేది యూనివర్సల్ మెడిసిన్ అండి. ఇందులో క్యాలరీస్ ఉంటాయి. ఈ క్యాలరీస్ ఉండేటువంటి అల్లం డ్రింక్ని మనం తీసుకోవడం వల్ల ఏమవుతుంది అంటే, ఆ క్యాలరీస్ మన ఒంట్లోకి వెళ్ళి మనకి ఆకలిని తక్కువ అయ్యేలా చేస్తుందండి. అన్నం తినే ముందైనా సరే ఈ టీ తాగొచ్చు. ఈ టీ అన్నం తినే ముందు తాగితే మనం తీసుకునే ఆహారం క్వాంటిటీ తగ్గుతుంది. ఇది కూడా మనకి వెయిట్ లాస్కి హెల్ప్ అవుతుంది కదండి. అలాగే మన బెల్లీ ఫ్యాట్ని చక్కగా కరిగిచ్చేస్తుంది. మన పొట్టలో ఉండేటువంటి క్రొవ్వుని కత్తిరించినట్లుగా పడేస్తుంది. చెడు కొలెస్ట్రాల్ని కట్ చేసి తీసి పడేస్తుంది. బాడీని డీటాక్స్ చేయడానికి యూజ్ అవుతుందండి. అలాగే మన పొట్టలో ఉండేటువంటి గ్యాస్ ట్రబుల్, అసిడిటీ, త్రేన్పులు, పొట్ట ఉబ్బరంగా ఉండడం, వీటన్నిటి నుంచి మనకి ఉపశమనాన్ని కూడా ఇస్తుంది. చూస్తున్నారు కదా, ఇలా గోరువెచ్చగా అయిపోయిన వాటర్ని గ్లాస్లోకి తీసుకొని దాంట్లో ఉండేటువంటి అల్లం ముక్కల్ని తినాలనుకున్న వాళ్ళు తినొచ్చండి, తినకూడదు అనుకున్న వాళ్ళు తీసేసేయండి, ప్రాబ్లం లేదు. దాంట్లో ఒక చెక్క నిమ్మకాయ, అలాగే 1 టేబుల్ స్పూన్ హనీని చూస్తున్నట్లుగానే బాగా మిక్స్ చేసి ఆ వాటర్ని ఎంప్టీ స్టమక్ తోటి తాగండి. అలాగే ఈ వాటర్ తీసుకున్న తర్వాత ఒక 1 అవర్ దాకా ఏవి తినొద్దు, తాగొద్దు. మీరు ఈ డ్రింక్స్ యూస్ చేసేటప్పుడు కొంచెం ఆయిల్ ఫుడ్ని అవాయిడ్ చేస్తే బెటర్ అండి. మనకు అది బెల్లీ ఫ్యాట్ తగ్గడానికి కానివ్వండి, వెయిట్ లాస్ అవ్వడానికి కానివ్వండి, ముఖ్యంగా వాడాల్సినటువంటి సూత్రము. రెడీ డ్యూట్స్, ఇట్ ఈస్ అవర్ ఫ్యాట్ కట్టర్ జింజర్ డ్రింక్. ఇది అర్లీ మార్నింగే కాదు, ఆఫ్టర్నూన్ అయినా సరే, నైట్ అయినా సరే, మీల్స్కి ఒక 1/2 అవర్ ముందు తీసుకొని మీల్స్ తీసుకుంటే మన వెయిట్ లాస్కి చాలా హెల్ప్ అవుతుంది.